విఎం షీప్ ఫార్మ్ యూట్యూబ్ ఛానల్. నేను మీ వసీం. ఇక్కడ కనిపించే చుక్కజాలవి ఎర్రగొర్రెలవి దాదాపుగా 70-80 గొర్రెలు అయితే ఉన్నాయి. అచ్చంపేట సంతలో మనం ఇప్పుడు రైతుతో మాట్లాడదాం. పెద్ద మనిషి, ఏం పేరు నీ పేరు? నారాయణ. ఎన్ని గొర్రెలు తెచ్చినవే? 90 ఉన్నాయా? దాదాపు 90 ఉన్నాయంట ఫ్రెండ్స్. అయితే ఏం ధర చెప్తున్నావు? జత 28 జత. పిల్లలు ఎన్ని ఉన్నాయి? 30. సూళ్ళో ఎన్ని ఉన్నాయి? సూళ్ళో 20 ఉన్నాయి. జత 28 చెప్తున్నావా? ఫైనల్కి ఎంతకి ఇస్తావే? 26-27కి ఇస్తా. 22 అట్లా వస్తుందా? రావు 26 అయితే వస్తాయి. 26-25. అచ్చా. జర మా వ్యూవర్స్ వస్తారు, నీకు ఫోన్ చేస్తారు. ఫోన్ నెంబర్ చెప్పు ఇప్పుడు. 9366. ఒక్క నిమిషం, వాళ్ళకి ఫోన్ నెంబర్ చెప్పు, వాళ్ళు నీకు ఫోన్ చేస్తారు. జర మంచి ధరకి వాళ్ళకు మంచిగా రిసీవ్ చేసుకోవాలని పిలుచుకో. సరే మాట్లాడుకో. సరే ఫోన్ నెంబర్ చెప్పు ఒకసారి. 9366 59 59 54 54 82. థ్యాంక్ యూ.